వర్షాకాలం వచ్చింది. నీటి నిల్వలు పెరగడం, దోమల సంఖ్య పెరగడం, అనేక బ్యాక్టీరియాలు, వైరస్లు పెరుగుదలకు అనువైన వాతావరణం ఏర్పడిందని తెలుస్తుంది. కాబట్టి ఈ కాలంలో ఏ రకాల వ్యాధుల బారిన పడే అవకాశం ఉంది, జ్వరంతో పాటు వాటిలో ప్రత్యేక లక్షణాలు ఎలా ఉంటాయి, వాటిని ఎలా నిర్ధారించుకోవాలి, ఎలాంటి జాగ్రత్తలు తీసుకోవాలో చూద్దాం. ముఖ్యంగా ఈ కాలంలో వచ్చే ఏ వ్యాధిలో అయినా ఫీవర్, బాడీ పెయిన్స్, హెడేక్, అలసినట్లుగా ఉండడము సాధారణ లక్షణాలు. కానీ ప్రతి వ్యాధిలో కొన్ని ప్రత్యేక లక్షణాలు ఉంటాయి. అవి ఏంటో తెలుసుకొని వ్యాధిని నివారించుకుందాం. మలేరియా, దీనిని చలి జ్వరం అని కూడా అంటారు. ఆనోఫెలిస్ దోమ కాటు ద్వారా ఇది సంక్రమిస్తుంది. మరి దీనిలో ప్రత్యేక లక్షణాలు ఏముంటాయి? తీవ్రమైన చలి, దాని వెంటనే జ్వరం తగ్గగానే చెమటలు పట్టడం అనేవి జరుగుతూ ఉంటుంది. ప్రతి 12 గంటలకు లేదా 24 గంటలకు లేదా 48 గంటలకు లేదా 72 గంటలకు వ్యవధిలో క్రమం తప్పకుండా వస్తూ ఉంటుంది. మరి దీన్ని డయాగ్నోసిస్ ఎలా చేస్తారు? ఏదైనా ల్యాబ్లో ఎంపీ టెస్ట్ అంటే మలేరియా పారాటెస్ట్ చేయించుకుంటే సరిపోతుంది. దీనికి మార్కెట్లో ఖచ్చితంగా నయం చేసే టాబ్లెట్లు ఉన్నాయి. డాక్టర్ సలహాతో వీటిని తీసుకుంటే తగ్గిపోతుంది. మరి ఈ వ్యాధిని నివారించడం ఎలా? దోమలు కుట్టకుండా జాగ్రత్త వహించడమే ఈ వ్యాధికి మంచి నివారణ. సాధారణంగా దోమలు సాయంత్రం, ఉదయం ఇళ్లలోకి బాగా రావడానికి అవకాశం ఉంటుంది. కాబట్టి ఆ సమయంలో కిటికీలు, తలుపులు క్లోజ్ చేయడం ఉత్తమం. టైఫాయిడ్, ఇది కలుషితమైన నీరు, ఆహారం ద్వారా సాల్మోనెల్లా టైఫీ అనే బ్యాక్టీరియా శరీరంలో ప్రవేశించడం ద్వారా సోకుతుంది. మరి దీనిలో ప్రత్యేక లక్షణాలు ఏముంటాయి? జ్వరం, తలనొప్పితో పాటుగా విపరీతమైన కడుపు నొప్పి, నాలుకపై తెల్లటి పూత, కడుపులో వికారం, వాంతికి వచ్చినట్లుగా కడుపులో తిప్పడం, కాన్స్టిపేషన్ లేదా లూజ్ మోషన్స్ వంటివి ప్రత్యేక లక్షణాలు ఈ టైఫాయిడ్ జ్వరంలో తెలుస్తూ ఉంటాయి. మరి ఈ వ్యాధిని ఎలా నిర్ధారించుకోవాలి? రక్త పరీక్షలు చేసే ల్యాబ్లో టైఫాయిడ్కి సంబంధించిన వైడల్ టెస్ట్ అనేది చేయించుకొని దీనిని నిర్ధారించుకోవడం జరుగుతుంది. సంబంధిత రిపోర్ట్తో డాక్టర్ని సంప్రదించినట్లయితే దానికి సరిపడా 100% నయం చేసేటువంటి యాంటీబయాటిక్స్ ఇవ్వడం జరుగుతూ ఉంటుంది. డెంగ్యూ, టైగర్ దోమ కాటు వలన ఇది సంభవిస్తుంది. ఇది మంచినీటిలో, వర్షాకాలంలో నిలవ ఉన్న వర్షపు నీటిలో ఇవి బాగా వృద్ధి చెంది పగటి సమయంలో కుడతాయి. ఇవి అన్నిటికంటే ప్రమాదకరమైన వ్యాధి. దీనిలో మరణాల శాతం 50%గా ఉంటుంది. అంటే దీని యొక్క తీవ్రత మనకే అర్థమవుతుంది. దీనిలో ప్రత్యేక లక్షణాలు ఏమి ఉంటాయి? తీవ్రమైన జ్వరం, తలనొప్పితో కళ్ళ వెనుక భాగంలో తీవ్రమైన నొప్పి ఉంటుంది. కాబట్టి వ్యాధి సోకిన వారు వెలుగుని చూడటానికి చాలా ఇబ్బంది పడతారు. చర్మం పైన ఎర్రటి చిన్న మచ్చలు ఏర్పడతాయి. ముఖ్యంగా రక్తంలో ప్లేట్లెట్ సంఖ్య బాగా తగ్గిపోతుంది. సాధారణ మనిషిలో ప్లేట్లెట్స్ 1,50,000 నుంచి 4 లక్షల వరకు ఉంటాయి. డెంగ్యూ బారిన పడినప్పుడు వీటి సంఖ్య 20,000 నుండి 1 లక్ష మధ్యలో ఉంటాయి. ప్లేట్లెట్స్ ఎంత తగ్గుముఖం పడుతూ ఉంటే ప్రమాద తీవ్రత అంత పెరుగుతుందని గుర్తుంచుకోండి. డెంగ్యూ దశ తీవ్ర స్థాయిలో ఉన్నప్పుడు దీనిని డెంగ్యూ హెమరేజిక్ ఫీవర్ అంటే DHFగా పరిగణిస్తారు. ఈ దశలో రోగి యొక్క చిగుళ్ళ నుండి, ముక్కు నుండి రక్తస్రావం కావడం జరుగుతుంది. రక్తంతో కూడిన వాంతులు కావడం కూడా జరుగుతుంది. ఇలాంటి దశలో అత్యవసర చికిత్స అవసరమని గుర్తుంచుకోండి. మరి ఈ డెంగ్యూని ఎలా నిర్ధారిస్తారు? ఏదైనా డయాగ్నోసిస్ ల్యాబ్లో డెంగ్యూ కిట్ని ఉపయోగించి డెంగ్యూ పాజిటివ్ ఆర్ నెగిటివ్గా నిర్ధారిస్తారు. CBP అనే టెస్ట్ ద్వారా ప్లేట్లెట్స్ సంఖ్యను తరచుగా గమనించడం ద్వారా డెంగ్యూని నిర్ధారిస్తూ ఉంటారు. డెంగ్యూని నివారించడం ఎలా? దోమలను నివారించడమే దీనికి ఉత్తమమైన మార్గం. దీనికి ట్రీట్మెంట్ ఏ విధంగా ఉంటుంది? డెంగ్యూ వైరస్ వలన వచ్చే వ్యాధి కాబట్టి యాంటీబయాటిక్ మెడిసిన్స్ అనేవి పనిచేయవు. కేవలం ఇవి సెకండరీ ఇన్ఫెక్షన్కి దారి తీయకుండా ఉండటానికి మాత్రమే ఇస్తారు. కానీ ఇది డెంగ్యూ వ్యాధిని ఏ రకంగా కూడా ప్రభావితం చేయలేదు. కేవలం కనిపించే లక్షణాల ఆధారంగానే ట్రీట్మెంట్ ఇవ్వడం జరుగుతూ ఉంటుంది. చికెన్ గున్యా, ఇది కూడా దోమకాటు వలన వచ్చే వ్యాధి.
ఇది కూడా వైరస్ వలన వచ్చే వ్యాధిని గుర్తుంచుకోండి. ప్రత్యేక లక్షణాలు ఏముంటాయి? విపరీతమైన భరించరాని కీళ్ళ నొప్పులు ఎంత తీవ్రంగా ఉంటాయంటే మనం వేళ్లను ఉపయోగించి ఒక చిన్న వస్తువును కూడా పట్టుకోలేము. కొన్ని సందర్భాల్లో నడవలేనటువంటి పరిస్థితి కూడా ఏర్పడుతుంది. కీళ్ళ నొప్పులతో పాటుగా ఆ ప్రాంతం ఎర్రగా మారటం, మంట, వేడి మరియు వాపు అనేవి ఉంటాయి. తీవ్రమైన జ్వరం, మన చర్మం క్రింద రక్తకేశ నాళికలు పగిలి చర్మం పైన ఎర్రటి చిన్న మచ్చలు ఏర్పడి నల్లగా మారుతూ ఉంటాయి. చికెన్గున్యాని ఏ విధంగా పరీక్షిస్తారు? మెడికల్ ల్యాబ్లో ఐజీఎం, ఐజీజీ అనే యాంటీబాడీ టెస్ట్ల ద్వారా చికెన్గున్యాను నిర్ధారిస్తూ ఉంటారు. ట్రీట్మెంట్ ఏ విధంగా ఉంటుంది? ఇది కూడా వైరస్ వలన వచ్చే వ్యాధి కాబట్టి ప్రత్యేకంగా ఎలాంటి మెడిసిన్ అనేవి ఉండవు, యాంటీబయాటిక్స్ అనేవి పనిచేయవు. కేవలం జ్వరం తగ్గించే మెడిసిన్, నొప్పిని నివారించే మెడిసిన్ ఇవ్వడం జరుగుతుంది. వాపు నివారించడానికి కూడా టాబ్లెట్స్ ఇవ్వడం జరుగుతూ ఉంటుంది. స్టమక్ అప్సెట్ లేదంటే స్టమక్ ఇన్ఫెక్షన్. వర్షాకాలంలో చల్లగా వర్షం పడుతున్నప్పుడు సాధారణంగా ప్రతి ఒక్కరూ స్ట్రీట్ ఫుడ్ ఎక్కువగా తినడానికి ఇష్టపడతాము. కానీ తయారు చేసేటప్పుడు సరి అయిన శుభ్రత పాటించినప్పుడు ఆహార పదార్థాలు కలుషితం అవుతూ ఉంటాయి. ముఖ్యంగా పానీపూరి, కట్లెట్, సమోసాలు, బజ్జీలు, గారెలు, జిలేబీ వంటి శుభ్రత రక్షణ లేని బండ్ల మీద పదార్థాలు తినడం ద్వారా స్టమక్ ఇన్ఫెక్షన్ కలుగుతూ ఉంటుంది. స్టమక్ ఇన్ఫెక్షన్ యొక్క లక్షణాలు ఏ విధంగా ఉంటాయి? కడుపులో నొప్పి వచ్చిపోవడం, నొప్పి వచ్చినప్పుడు లూజ్ మోషన్ కావడము, గమ్ మోషన్స్ లేదా జిగట విరేచనాలు కావడం జరుగుతూ ఉంటుంది. తీవ్రత ఎక్కువైనప్పుడు జ్వరం, వామిటింగ్స్ కావడం కూడా జరుగుతూ ఉంటుంది. ట్రీట్మెంట్ ఇది సాధారణంగా ప్రోటోజువా బ్యాక్టీరియా వలన వస్తుంది కాబట్టి దీనికి ప్రత్యేకమైన ఔషధాలు మార్కెట్లో దొరుకుతూ ఉంటాయి. డాక్టర్ సలహాల మేరకు ఆ మెడిసిన్ని వాడి పూర్తి స్థాయిలో తగ్గించుకునే అవకాశం ఉంటుంది. చికెన్గున్యా, మలేరియా, డెంగ్యూ, మెదడువాపు వంటి అనేక వ్యాధులు దోమల ద్వారానే వస్తాయి కాబట్టి దోమలను నివారించుకోవడమే ఉత్తమమైన మార్గం. దోమల్ని చంపేందుకు అనేక రకాల క్రీమ్లు, మందులు, లిక్విడ్లు అందుబాటులో ఉన్నాయి. కానీ ఎంతో కొంత మేరకు మన ఆరోగ్యం పైన ప్రభావితం చేస్తాయి. కాబట్టి దోమతెరను వాడడం, ఎల్ఈడి మస్కిటో కిల్లింగ్ ట్రాప్ను వాడడం ఉత్తమం. ఈ మస్కిటో కిల్లింగ్ ట్రాప్ అతి తక్కువ విద్యుత్ను వినియోగించుకొని దోమలను, చిన్న చిన్న పురుగుల్ని చంపివేస్తాయి. ఇవి కేవలం 500 రూపాయల లోపే అందుబాటులో ఉన్నాయి. క్రింద డిస్క్రిప్షన్లో 2 ఎల్ఈడి మస్కిటో ట్రాపింగ్ ల్యాంప్స్ లింక్ ఇవ్వడం జరిగింది. ఇంట్రెస్టింగ్ ఉన్నవారు లింక్ని ఓపెన్ చేసి అమెజాన్లో కొనుగోలు చేసి దోమల నుండి రక్షణ పొందండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని ఉపయోగకరమైన వీడియోలకు నా ఛానల్ సబ్స్క్రైబ్ చేయండి.